morning is a very special morning, and I'll tell you why it is a special morning. Because when you look around and see, almost 2 months ayipindi, you know, that we have went to come together and, you know, and worship the name of the Lord. In this 2 months, you know, the Lord has done something beautiful that he was not able to do in previous years. And anpisthundi chinnappudu nunchi kuda mari nenu eppudu kanigine eraganaatundi vishayam idi mukhyanga mari America deshaniki vachinappudu mari this is a country where we will get everything in luxury and all of it, but then the Lord is teaching us something, a new thing that we all have to learn in each one of our lives. Today, this morning that I am dealing is that we need to remember that we are the sons and daughters of the Almighty God. John chapter 1, which says that when we accept the Lord Jesus Christ, that we are just not born with the blood and you know, the infirmity and the sin of our parents, but we are born out of God. People who are born of God, people who are born and adopted into the family of God, they are the children of God. Now, it so happened, you know, when I was thinking, how do I compare, you know, ourselves in this situation? నేను ఈ పరిస్థితిలో ఆలోచిస్తున్నప్పుడు నాకు అర్థమైంది, చాలాసార్లు మనము ఎవరమో మనకు తెలియకపోతే, దెన్ వీ టెన్ టు బిహేవ్ అండ్ వీ టెన్ టు స్పీక్ అండ్ వీ టెన్ టు థింక్ లైక్ ఎ స్ట్రేంజర్ ఆఫ్ ఫర్ గాడ్. దేవునికి, దేవుని బిడ్డలంగా ఉన్నటువంటి మనము ఎంతో ఒక ప్రాముఖ్యమైనటువంటి స్థానాన్ని దేవుని యొక్క సన్నిధిలో మనము పొందుకున్నాం. దేవుని ప్రియబిడ్డలారా, సో టుడేస్ టాపిక్ ఇస్ యు ఆర్ ఎ సన్ నాట్ ఎ స్లేవ్. యు ఆర్ ఎ సన్ నాట్ ఎ స్లేవ్. బట్ టు ప్రూవ్ దట్ దట్ యు ఆర్ ఎ సన్, యు హ్యావ్ టు డిస్కార్డ్ ద స్లేవ్ మెంటాలిటీ. We're going to talk about the slave mentality here in a few incidents that happened in the Bible that will give us, you know, the awareness of what it is, what it is to have the slave and to go into in depth of what it is. And we need to, you know, understand, you know, when we are the children of God, we should not have any slave mentality in our life. And what will happen when we have the slave mentality? అనేది మనము జ్ఞాపకం చేసుకోవాలి. దేవుని ప్రియులారా, యు నో, ఎనీ క్రిస్టియన్ హూ కమ్స్ టు ద లార్డ్ ఈస్ లైక్ ఎన్ అబ్యూజ్డ్ పర్సన్, ఈస్ లైక్ ఎన్ అబ్యూజ్డ్ పర్సన్. యు నో, మనము ప్రభు దగ్గరికి రాకముందు, ప్రభు దగ్గరికి మనం వచ్చినప్పుడు మన జీవితాలు ఏ విధంగా ఉంటాయంటే, మనము మన యొక్క జీవితంతో ఎవరో ఒకరు బాగా ఆడుకున్నట్టు, అంటే మన ఫీలింగ్స్తో, మన యొక్క మన యాటిట్యూడ్స్తో, మనకున్నటువంటి బలహీనతలతో అంతా కూడా, somebody has abused, you know, all that what God has given us. By the time we realize that we need to come to God, and when we come to God, the Lord Jesus Christ, then the Lord has so much work to do. Think about it, what the analogy that I am bringing today, you know. Think about, you know, in going to a shelter and picking a dog. Oka kukkanu oka shelter nunchi pick chestunappudu, devul priyabidlara, think about it. And they will clearly mention these are the abused dogs in different houses. And annanappudu, when you buy, you are actually buying a risk. Because a dog who is abused will have the abusive nature. When you bring that abused dog home, you have to be very, very careful, you know, again training that dog. Malli a dog ni train cheyalante, the nature of the dog is to be faithful and loyal to the master. Now, it is an animal that is known for its loyalty. It is an animal which is known to be faithful to the master. So, whenever you think about this, this analogy is so beautiful for us to understand. ఎందుకంటే, think about it. Even if a wicked man who raises this dog, doesn't matter how much he humiliates and doesn't matter how much he tortures the dog always will have only one master. Now, the master can be cruel to a dog.
But a dog will always be faithful and loyal to that. Even the man, even a wrong person who would handle, very abusively this dog. This dog sitting next to this wicked man will shout and bark at an intruder. This intruder could be anyone, even the person who wanted to come and free this dog from this wicked man. But a dog will not understand that the person who is coming to save this dog from the humiliation of this evil master. Because all he knows is the master. All he knows, whether he is a good one or an evil or a wicked one, all the dog knows is the master. He is my master. He could be a wicked. He could be evil in the eyes of the world. But for me, he is a master. So a dog will think that anyone who comes near to the master, that he is an intruder. Now today we need to understand, even if Jesus, wanted to come closer to us, we who are in bondage earlier, we who are, under the torture and humiliation of this cruel master, we don't allow even Jesus to come closer because we wanted to be loyal to this wicked man. And here I'm talking about Satan. చూడండి, అపవాది యొక్క వంచనలతో అపవాది చేతుల్లో మనం ఉన్నప్పుడు దేవుని ప్రియపెట్టారా, వాడు మనల్ని ఎంత హింసిస్తున్నా, వాడు ఎంత మనల్ని చిత్రహింస చేస్తున్నా సరే, వారి క్రిందనే ఉండడానికి మనం ఇష్టపడ్డాము. మనకు తెలిసిందంతా ఒకటే ఏంటి దర్శనం అంటే, ఈ వ్యక్తి ఎవరైనా కావచ్చు, ఈ వ్యక్తి నా మాస్టర్ కనుక నేను ఆ మాస్టర్ చెప్పినట్టే నేను వినాలి అని మరి ఈ యొక్క వ్యక్తి అనుకుంటా ఉంటాడు దేవుని ప్రియపెట్టారా. సో వాట్ ఈస్ ఇట్ దట్ వీ హావ్ టు లెర్న్ బిఫోర్ వీ గెట్ ఇన్ టు దిస్ సబ్జెక్ట్ ఇస్ దిస్ స్లేవ్ మెంటాలిటీ, ఈజ్ అ ట్యాంపర్డ్ మెంటాలిటీ. Is this slave mentality being abused by the cruel master, and to redeem this man from the clutches of the enemy, from the clutches of this evil master, my friends, Jesus had to come closer, knowing that you would bark at him, knowing that you would hurt him, knowing that you would even harm him. Knowing that, because the master that you and I are thinking that he is the owner, well, he took the ownership from God about you and me. నీ జీవితంలో నా జీవితంలో జరిగిన విషయం ఏంటిదనంటే, వి ఆర్ యాక్చువల్లీ బీయింగ్ క్రియేటెడ్ బై గాడ్ ఇన్ హిస్ ఇమేజ్, బట్ వి ఫర్గాట్ అబౌట్ ఇట్. వై? బికాస్ సిన్ హస్ కమ్ ఇన్ బిట్వీన్ మ్యాన్ అండ్ గాడ్. So when we became slaves, the word of God says in John chapter 8, Jesus says, those who sin, they are slave to that sin. So when we became slaves to this sin, the master of this sin, the master who is been feeding us, indulging us, in all that we wanted. See, sin is a big word, but in between, if you narrow it down, everything that you and I would like to have that is not pleasing unto God is something that we were feeding upon. We were feeding upon all the evil of this world, and we are thinking that this master is providing. This master is providing, for us, but the end of that one is destruction. It's like a man who is breeding, breeding these pigs or these animals. The reason and the intention of this owner is to feed so that it will become big, the time comes when he can sell you for money. And enemy is also feeding us, and we are thinking that our master is so good. We have been eating and we have been indulging ourselves in all of it, but not realizing the intention of this cruel master. He wanted to sell you and me, in the world market, my friend.
Today we see many people not understanding that the master that we are thinking is not the real master. He is not the real owner. There is somebody who owns us. There is somebody who has created us in his image. And we belong to God Almighty. That is what is very important. But Jesus took that risk coming to us to save us, even though we bark at him, even though we harm him. We have crucified the Son of God. But the ultimate goal of Jesus is to save you and me. నిన్ను నన్ను రక్షించడానికి ఆయన ఎంత గాయపరచబడినా గాని మనకు దగ్గరగా వచ్చి మనల్ని ఆయన విడిపించినటువంటి విమోచకుడై ఉన్నాడు. ఈరోజు ఆ విమోచకుడు మన ప్రభు అయిన యేసు మన వైపు చూస్తూ ఈ మాటలు మనతో చెప్తున్నాడు. ఏంటిదంటే, నేను నిన్ను రక్షించినాను, నేను నిన్ను విమోచించినాను. ఏ విధంగా? క్రయధనముగా నా పరిశుద్ధమైన రక్తాన్ని నేను సిల్వలో కార్చి నిన్ను నేను కొనుక్కున్నాను. 1 Corinthians 6:19. If you see, my friend, the word of God says, let's look at that one, what happened. But the Lord has purchased our bodies by the blood of his Son Jesus Christ. మీరు మీ సొత్తు కారు విలువ పెట్టి కొనబడిన వారు గనుక మీ దేహముతో దేవుని మహిమ పరచుడి. మీరు మీ సొత్తు కాదు, మీరు వెల పెట్టి కొనబడినటువంటి వారు కనుక మీ యొక్క దేహముతో దేవుణ్ణి ఘనపరచుడి. చూసారా, మనము మన సొత్తు కాదు, మనల్ని దేవుడు కొనుక్కున్నాడు అని మనము జ్ఞాపకం చేసుకోవాలి. The Lord has purchased our lives by the blood of his Son Jesus Christ. Now we belong to God. But even though we belong to God, sometimes we are not able to come out of that slave mentality. ఒక బానిసత్వపు ఆత్మలో నుండి, ద స్పిరిట్ ఆఫ్ స్లేవరీ, ఆ బానిసత్వపు ఆ యొక్క తలంపులలో నుండి మనము బయటికి రానప్పుడు, దేవుని ప్రియపడ్డారా, మనకు అందించబడినటువంటి స్వతంత్రాన్ని మనము సంపూర్ణంగా పొందుకోలేకపోతున్నాము. లెట్ మీ పుట్ ఇట్ ఇన్ ఎ రైట్ వే అండ్ ఈజీ వే ఫర్ అస్ టు అండర్స్టాండ్. బికాస్ ఆఫ్ ది స్లేవ్ మెంటాలిటీ, the freedom that is being offered to us by his Son Jesus Christ, we are not experiencing that freedom. We are not able to breathe the air of freedom because we are still caught up in the slave mentality. When you are crippled inside because of the slave mentality, you are not able to breathe the spirit and the air of freedom, my friend. So this morning, the Lord is speaking to us. నేను ఒక విషయాన్ని చెప్తాను, గమనించండి జాగ్రత్తగా దేవుని బిడ్డల. మానవునికి ఉన్నటువంటి ఒక స్వభావం ఏంటిదనంటే అడాప్టబిలిటీ. వాడు ఏదైనా అడాప్ట్ చేసుకోగలుగుతాడు. మనకు ఎన్నో ఇన్సిడెంట్స్ ఉన్నాయి. 1973లో స్వీడన్లో దొంగలు ఒక బ్యాంకును దోపిడీ చేసినప్పుడు, ఆ బ్యాంక్ దోపిడీ చేసినప్పుడు ఆ బ్యాంక్ ఎంప్లాయీస్ ని, ఒక నలుగురిని వాళ్ళు హాస్టేజెస్ గా పెట్టుకున్నారు అనమాట. ఫర్ అబౌట్ మోర్ దెన్ 131 hours ఆర్ సంథింగ్ ఇట్స్ ఎ రికార్డ్ అండ్ ఇట్ ఇస్ దేర్ ఇన్ ది ఇన్ఫర్మేషన్ విచ్ హస్ బీన్ యూజ్డ్ యాక్చువల్లీ మెనీ మెనీ టైమ్స్ దిస్ సిండ్రోమ్. ఆ సిండ్రోమ్ అనేది అది అక్కడ మాట్లాడతారు అనమాట. దాని అర్థం ఏంటిది అనేసంటే, ఈ బ్యాంక్ రాబర్స్ ఎవరైతే వచ్చి బ్యాంక్ దోపిడీ చేశారో, ఈ హాస్టేజెస్ గా పెట్టుకున్నటువంటి వారిని అన్ని గంటలైన తర్వాత విడుదల చేసిన తర్వాత ఈ ఎంప్లాయీస్, బ్యాంక్ ఎంప్లాయీస్ ఎవరైతే ఉన్నారో, దేవేర్ ప్లీడింగ్ మర్సీ ఫర్ దిస్ కిడ్నాపర్స్. వాళ్ళతో పాటు ఈ అన్ని గంటలు ఉన్నటువంటి ఎంప్లాయీస్, బ్యాంక్ ఎంప్లాయీస్ వాళ్ళను క్షమించమని అడుగుతా ఉన్నారంట. ఎవరైతే ఆ బ్యాంక్ లో దోపిడీ చేయడానికి వచ్చారు, ఏం జరిగింది ఆ గంటలలో, జరిగిన విషయం ఏంటిదనంటే, వాట్ హ్యాపెన్డ్ ఇస్ ఇన్ దట్ మోర్ దెన్ 130 hours, these people who have been kidnapped and put as hostages, you know, in with them, kidnapped chesinaatvanti vallanu pettukunnappudu,
they were close to these robbers. ఈ దొంగలతో వాళ్ళ యొక్క సహవాసము ఉన్నప్పుడు అన్ని గంటలు వాళ్ళతో ఉన్న తర్వాత a new connection has started. ఒక న్యూ ఒక కనెక్షన్ ఏర్పడ్డది. ఆ దాంట్లో జరిగింది ఏంటనేసి అంటే a person who you know kidnapped them, a person who is a robber, you know, these people, he hostages, having mercy and compassion upon these people who came for the robbery. And later, you know, the word of the history says that these people have actually, you know, raised funds so that they will find an attorney to fight this case to free these people. What happened? When we spend time with the kidnapper, when we spend time with the tormentor or you know an abuser, then a new connection that will appear, that will establish in this new relationship. We, you know, a person who is being abused will develop a compassion towards the abuser. చాలా విచిత్రమైనటువంటి విషయం ఇది. ఎన్నో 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 విషయాలు జరిగినాయి ప్రపంచంలో. ఒక దెర్ వాజ్ వన్ టీనేజర్ వెన్ షీ వాజ్ అ వెరీ స్మాల్ వెన్ షీ వాజ్ రియల్లీ ఇన్ టీన్ somebody has kidnapped her, and this man kept in the house for many many years. When they really, you know, and he abused her so much physically, mentally, and after so many years, you know, somehow she escaped from that house. And when she came out, you know what she realized is she don't know anyone outside. By the prapancham, it was more than many years or what? I think it's more than 15 years or sometime like that. So, ఆ బయట ప్రపంచం ఏంటో ఆమెకి తెలియదు. ఆమెకు తెలిసిందంతా కూడా ఒకటే, ఎంత హింసించినా ఎంత వాడు చిత్రహింస పెట్టినా ఆమెకు తెలిసిందంటూ ఒక వ్యక్తి ఉంటే వీడే. ఆఫ్టర్ హిస్ డెత్ అంట, యూ నో, దిస్ విమెన్ యూస్ టు గో అండ్ సిట్ అండ్ స్పెండ్ టైమ్ అట్ హిస్ గ్రేవ్. యు నో వై? బికాస్ ద ఓన్లీ థింగ్ దట్ షీ రిమెంబర్స్ దిస్ 15 పాస్ట్ ఇయర్స్ ఇస్ ద వన్ హూ హ్యావ్ అబ్యూస్డ్ హర్. So my friend, what I'm saying here is, we have also developed a relationship with the enemy, and we are trying to sympathize, and we are trying to be good to those people because we have received, you know, many things from the enemy. What we should understand is, everything that we receive from the enemy, we know with an intention that he would destroy us more. A thief will not come to impart a life. The word of God says in John chapter 10, ప్రభు వారు ఏమన్నారంటే, ఒక దొంగ వచ్చేది దేనికి వస్తాడంటే దోచుకోవడానికి, తర్వాత వాడు హింసించడానికి, వాడు నరహత్య చేయడానికి వస్తాడు, కానీ ఇంకా మంచిదానికి రాడు అని చెప్పేసి ప్రభు చెప్తున్నాడు. దేవుని ప్రియబిడ్డలారా, వాట్ వీ నీడ్ టు అండర్స్టాండ్ ఇస్, వీ నీడ్ టు అండర్స్టాండ్ దట్ దేర్ ఇస్ ఎ కనెక్షన్ దట్ హాస్ డెవలప్డ్ యు నో విత్ ద ఎనిమీ, అండ్ అంటిల్ దట్ ఇస్ బ్రోకెన్ వి విల్ బి ఇన్ దట్ స్లేవ్ మెంటాలిటీ. Today, God is offering us so much, but if we are not able to experience that, it's not because God is at fault. We are at fault. We have that mentality and we are not able to enjoy it. In other words, he has a capacity of adopting. చూడండి, కొన్ని ఇన్సిడెంట్స్ చూసారు, కొంతమంది హైకింగ్ కి పోతారు, యూనో మౌంటైన్ పైకి పోయినప్పుడు, పైకి పోతున్నప్పుడు ఎక్కడో ఒక దగ్గర స్టక్ అయిపోయి ఎన్నో గంటలు అక్కడే ఉంటారు, ఎన్నో గంటలు అక్కడ ఉన్న కొంతమంది అయితే కొన్ని రోజులు తప్పిపోయి అక్కడే ఉంటారు, చనిపోరు వాళ్ళు అక్కడే ఉంటారు, ప్రాణాంతాలు ఉంటారు, ఎవరో వాళ్ళను కనిపెట్టి ఎవరో వాళ్ళని తీసుకొని వస్తే వాళ్ళు బ్రతుకుతారు. చూసావా, వాడు బ్రతకడానికి వాడు అక్కడ ఉన్నటువంటి పరిస్థితులను అడాప్ట్ చేసుకుంటాడు. దేవుని ప్రియబిడ్డలారా, అది మనిషికి ఉన్నటువంటి ఒక గొప్ప విషయం అని మనం జ్ఞాపకం చేసుకోవాలి. కానీ దాంట్లో బలహీనతలు కూడా ఉన్నాయి. సరే, ఇప్పుడు కూడా మీరు ఆలోచించండి, లెట్స్ సే ఒక దగ్గర వరదలు వస్తా ఉన్నాయి, వరదలు అన్ని ఊర్లు ఊర్లు కొట్టుకొని పోతా ఉన్నాయి, అయితే ఒక చెట్టు ఉంది, ఆ చెట్టు మాత్రమే ఆధారము, మరి ఉన్నటువంటి ఒక ఇద్దరు ముగ్గురు వ్యక్తులు ఆ చెట్టు మీదకి ఎక్కిండ్రు, అయితే వాళ్ళు చెట్టు దిగలేరు, ఎందుకంటే వరద భయంకరమైనటువంటి వరద ఉంది, ఇదొక ఇదంతా కూడా పొంగుతుంది, ఈ నది అంతా కూడా అది కొట్టుకొని పోతుంది, ఎన్నో ఊర్లు కొట్టుకొని పోయినాయి. నౌ యూ టెల్ మీ, విల్ దట్ పర్సన్ జంప్ ఫ్రమ్ ద ట్రీ? హీ నోస్ ఇట్ వెరీ వెల్, ఇఫ్ యూ జంప్ ఫ్రమ్ ద ట్రీ హీ విల్ డై.
సో నేను ఈ యొక్క చెట్టును చెట్టు మీద నుంచి నేను దుంకుతే నేను చనిపోతానని తెలిసిన తర్వాత నౌ హీ కమ్స్ అప్ విత్ ఎ స్ట్రాటజీ అండ్ హీ విల్ ట్రై టు అడాప్ట్ ద ట్రీ అండ్ హీ విల్ ట్రై టు సస్టైన్ హిస్ లైఫ్. నిజానికి నేను ఏం చెప్పాలనుకున్నానో తెలుసా, మాల్ క్లోజ్ చేసిన, షాపింగ్ మాల్స్ క్లోజ్ చేసిన, రెస్టారెంట్స్ క్లోజ్ చేసిన, స్టేడియంస్ క్లోజ్ చేసిన, అంత ప్రపంచం అంత స్టాండ్ స్టిల్ గా ఉన్నా లోపల ఉన్నటువంటి మనము, మనకు ఒక స్వభావం ఏర్పడ్డది. అదేంటంటే అడాప్టబిలిటీ. వి హావ్ అడాప్టెడ్, వి హావ్ అడాప్టెడ్. ఏం అడాప్టెడ్? ఎంత ఎంత విచిత్రంగా ఉంటుందో తెలుసా ఈ లైఫ్ ఇప్పుడు ఎట్లా ఉన్నదో తెలుసా, ఏమున్నది చెప్పు. మార్నింగ్ లేచినప్పటి నుంచి ఏమున్నది? మార్నింగ్ ఎంత ఏ టైం కంటే ఆ టైం లేవచ్చు, ఎందుకంటే స్కూల్ లేవు పిల్లలకు, ఉద్యోగాలు లేవు. ఏ టైం అంటే ఆ టైం లేవచ్చు. మార్నింగ్ బ్రేక్ఫాస్ట్ ఒక టైంకి ఇంతకుముందు చేస్తుండే, ఇప్పుడు ఇంకొక టైంకి చేస్తున్నాము. లంచ్ ఒక టైంకి చేస్తున్నాము, డిన్నర్ ఒక టైంకి చేస్తున్నాము. మనం బయటికి వెళ్ళేది లేదు. బయటికి వెళ్ళేది లేకపోయినా తినడం ఆపేసినామా? మనం ఆన్లైన్ లో షాపింగ్ చేసుకుంటున్నాము, ఎవరో ఒకరు తీసుకొచ్చి మన డోర్ దగ్గర పెడతారు, మనం డోర్ ఓపెన్ చేస్తాము, లటకున లోపల తీసుకుంటాము, మనకు కావలసిన అన్ని మనం వండుకుంటున్నాం. చూసినామా మనిషికి ఉన్న అడాప్టబిలిటీ? ఇప్పుడు మనం దేవుడితో ఏమంటున్నామంటే, ఓకే పని చేసుకో, అన్ని పని చేసుకో, మేము ఆర్డర్ చేస్తే వస్తున్నాయి, మేము తింటున్నాము. యాక్చువల్గా చెప్పాలంటే ఇంతకు ముందు కంటే ఇప్పుడే బాగుంది లైఫ్ అని అనుకుంటున్నాం మనం. మనం దేవునికి చెప్తున్నాం, దేవా అప్పుడు చాలా పని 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 అని చెప్పేసి ఇప్పుడు వాళ్ళే చెప్తున్నారు వర్క్ ఫ్రమ్ హోమ్, వర్క్ ఫ్రమ్ హోమ్ అంటారు. ఎంత బాగా ప్రభువా, వర్క్ ఫ్రమ్ హోమ్ అంటే ఏదో స్టార్ట్ చేస్తాం అని పెడతాం, ఊరికే ఇట్లా ఇట్లా గెలుపుతా ఉండాలి అది. ఎందుకంటే ఉన్నాము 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 అని చెప్పడానికి ల్యాప్టాప్ లల్ల. ఐఎమ్ నాట్ హ్యావింగ్ ఎనీవన్ ఇన్ మై మైండ్, బట్ ఐఎమ్ టెలింగ్ యూ మ్యాన్ హ్యాస్ దట్ కెపాసిటీ టు అడాప్ట్. అడాప్టబిలిటీ అనేది మనిషికి ఉంది. నువ్వు నాలుగు గోడల మధ్యలో నేను పెడతాను, నువ్వు బయటికి వెళ్ళొద్దంటే వాడు అక్కడనే బ్రతకడం మొదలు పెడుతున్నాడు. వాడు అక్కడనే అన్ని వాడికి కావాల్సిన అన్ని తెచ్చుకొని వాడు అక్కడనే బ్రతకడం మొదలు పెడతాడు. దాట్ ఈస్ నాట్ ద ఇంటెన్షన్ ఆఫ్ యువర్ గాడ్. అది నీ దేవుని ఉద్దేశము కాదు. నిన్ను లోపల పెట్టడానికి ఆయనకు ఒక ముఖ్యమైనటువంటి కారణం ఉన్నది. అది వదిలేసి నాకు ఉద్యోగం లేకపోయినా వెళ్ళాల్సిన అవసరం లేదు, నాకు అక్కడికి పోవాల్సిన అవసరం లేదు, ఇక్కడ పోవాల్సిన అవసరం లేదు, కానీ నేను ఇంట్లోనే ఒక అడాప్టబిలిటీ నేను పెట్టుకొని, నేను ఇంట్లోనే అడాప్ట్ చేసుకొని, నేను ఇంట్లోనే ఏ విధంగా మంచిగా నేను ఉండగలుగుతాను, రకరకాల వంటలు, రకరకాల యూనో విషయాలు మనం చేసుకుంటున్నాము, వీఆర్ ఆల్. బట్ యునో నాట్ ఐఎమ్ హ్యావింగ్ నో ప్రాబ్లమ్ విత్ దాట్ వన్, బట్ వాట్ ఈస్ ఇంపార్టెంట్ ఇస్ లెట్ అస్ నాట్ బీ ఇన్ దట్ మైండ్ సెట్. దట్ ఈస్ అ స్లేవ్ మెంటాలిటీ వేర్ యు ఆర్ అడాప్టింగ్ ఎవ్రీథింగ్ ఇన్ మిడ్స్ట్ ఆఫ్ ఆల్ ద డిఫికల్ట్ టైమ్స్. ప్రపంచం అంతా కూడా ఒకవైపు ఉంటే మనమైతే అన్నిటినీ అడాప్ట్ చేసుకుని దాంట్లోనే మన లైఫ్ మంచిగా కొనసాగిస్తా ఉన్నాం. అది దేవుని ఉద్దేశము కాదు. దేవుని ప్రియబిడ్డలారా చూడండి, మరి కొన్ని విషయాలను నేను వాక్యములను మనం చదువుకుంటాము. ఇక్కడ ద్వితీయోపదేశ కాండము 5వ అధ్యాయంలో, ద్వితీయోపదేశ కాండం 5వ అధ్యాయంలో మరి మోషే కొన్ని మాటలు మాట్లాడుతున్నాడు. ఈ వచనాలను చదువుకుందాం. దేవుని ప్రియబిడ్డలారా ద్వితీయోపదేశ కాండము 5వ అధ్యాయం 22వ వచనం నుండి 29వ వచనం వరకు మనం చదువుకుందాం. చెప్పి రెండు రాతి పలకల మీద వాటిని వ్రాసి నాకు ఇచ్చెను. ఆయన మరేమీ చెప్పలేదు. మరియు ఆ పర్వతము అగ్ని వలన మండుచున్నప్పుడు ఆ చీకటి మధ్య నుండి ఆ స్వరమును విని మీరు, అనగా మీ గోత్రముల ప్రధానులను మీ పెద్దలను నా ఎద్దకు వచ్చి మన దేవుడైన యెహోవా తన ఘనతను మహాత్మ్యమును మాకు చూపించెను, అగ్ని మధ్య నుండి ఆయన స్వరమును వింటిమి, దేవుడు నల్లతో మాట్లాడినను వారు బ్రతుకుతురని నేను తెలుసుకుంటుని, కాబట్టి మేము చావనేలా ఈ గొప్ప అగ్ని మమ్మను దహించును, మేము మన దేవుడైన యెహోవా స్వరము ఇక వినిన ఎడల చనిపోదుము, మావలే సమస్త శరీరులలో మరియుడు సజీవుడైన దేవుని స్వరము అగ్ని మధ్య నుండి పలుకుట విని బ్రతికెను,
నీవే సమీపించి మన దేవుడైన యెహోవా చెప్పినది యావత్తు వినుము. అప్పుడు మన దేవుడైన యెహోవా నీతో చెప్పినది యావత్తు నీవే మాతో చెప్పినట్లా మేము విని దాన్ని గైకొందమని చెప్పిద్రి. మీరు నాతో మాట్లాడినప్పుడు యెహోవా మీ మాటలు వినను. అప్పుడు యెహోవా నాతో ఇలా సెలవిచ్చను, ఈ జనులు నీతో చెప్పిన మాటలు నేను విని ఉన్నాను, వారు చెప్పినదంతయు మంచిదే. వారికి వారి సంతానమునకు నిత్యమును క్షేమము కలుగునట్లు వారు నా యందు భయభక్తులు కలిగి నా ఆజ్ఞలన్నింటిని అనుసరించి అనుసరించు మనస్సు వారికి ఉండిన మేలు. చాలా. తర్వాత పౌలు కొరింథీ సంఘంతో మాట్లాడుతున్నప్పుడు కూడా కొన్ని విషయాలు ఈ ఇశ్రాయేలు ప్రజల గురించి మాట్లాడారు. మొదటి కొరింథీ 10వ అధ్యాయము 1వ వచనం నుంచి 11వ వచనం వరకు. సహోదరులారా, ఈ సంగతి మీకు తెలియకుండా నాకు ఇష్టం లేదు. అదేదనగా మన పితరులందరూ మేఘము క్రింద నుండిరి, వారందరూ సముద్రంలో నడిచిపోయిరి, అందరూ మోషేను బట్టి మేఘములను సముద్రంలోనూ బాప్తీసం పొందిరి, అందరూ ఆత్మ సంబంధమైన ఒకే ఆహారం భుజించిరి, అందరూ ఆత్మ సంబంధమైన ఒకే పానీయమును పానం చేసిరి. ఎలా అనగా తమను వెంబడించిన ఆత్మ సంబంధమైన బండలోని త్రాగిరి, ఆ బండ క్రీస్తే. అయితే వారిలో ఎక్కువ మంది దేవునికి ఇష్టులుగా ఉండకపోయారు గనుక అరణ్యంలో సంహరింపబడింది. వారు ఆశించిన ప్రకారము మనం చెడ్డవాటిని ఆశించకున్నట్లు ఈ సంగతులు మనకు దృష్టాంతములుగా ఉన్నవి. జనులు తిరుటకును త్రాగుటకును కూర్చుండి ఆడుటకు లేచిరి అని వ్రాయబడినట్లు వారిలో కొందరి వలె మీరు విగ్రహారాధకులై ఉండకుడి, మరియు వారి వలె మనం వ్యభిచరింపక ఉండము. వారిలో కొందరు వ్యభిచరించినందున ఒక్క దినంలోనే 23,000 మంది కూడిరి. మనము ప్రభువును శోధింపక ఉండము, వారిలో కొందరు శోధించి సర్పములను నశించిరి. మీరు శనగకుడి, వారిలో కొందరు సడిగి సంహారకుని చేత నశించిరి. ఈ సంగతులు దృష్టాంతములుగా వారికి సంభవించి యుగాంతమందున మనకు బుద్ధి కలుగుటకై వ్రాయబడెను. ఈ ఆఖరి వచనాన్ని గమనించండి, 11వ వచనము. ఈ సంగతులు దృష్టాంతములుగా వారికి సంభవించి యుగాంతమందున్న మనకు అవి మనకు బుద్ధి కలుగుటకై వ్రాయబడెను. అవి మనకు బుద్ధి కలగడానికి వ్రాయబడెను అని చెప్పేసి రాయబడ్డది. ఒక కొన్ని నిమిషాలు ఇస్రాయేలు ప్రజలను గమనిద్దాం. ఇస్రాయేలు ప్రజలు ఐగుప్తు దేశంలో ఉన్నప్పుడు వాళ్ళు ఒక బానిస జీవితంలో ఉన్నారు. మనకందరికీ స్టోరీ తెలుసు, వి ఆల్ నో ద స్టోరీ. వాట్ ఈస్ ద స్టోరీ? వెరీ సింపుల్ వే టు అండర్స్టాండ్ దిస్ పాయింట్ హియర్ ఇస్, యాకోబు తన యొక్క పిల్లలందరూ కూడా ఐగుప్తు దేశానికి వెళ్ళిండ్రు. అక్కడ దేవుడు మరి యోసేపును హెచ్చించి ఆ దేశానికి ఒక మరి ప్రైమ్ మినిస్టర్ గా చేసినట్టు మనం చూస్తున్నాం. యునో జోసెఫ్ బికేమ్ ద ప్రైమ్ మినిస్టర్ ఆఫ్ ఈజిప్ట్ అండ్ ఆల్ ఈజిప్ట్ వాజ్ బ్లెస్డ్ బికాస్ ఆఫ్ జోసెఫ్, రైట్? దెన్ ఆఫ్టర్ సమ్ టైమ్ దే వర్ గివెన్ ఎ ప్లేస్ కాల్డ్ గోషాన్, అండ్ ఆఫ్టర్ సమ్ టైమ్ దేర్ వాజ్ ఎ కింగ్ హూ డిడ్ నాట్ నో జోసెఫ్ అని రాయబడ్డది. నౌ this king saw all his people and he was afraid. Bayamainda anamata endanante, one day if all these people revolt against our kingdom, they will destroy us, or when we wage war with other kingdoms, they will join the other kingdom and then fight us back. So we have to do something. Ajepesi they have done something. How they begin to have this slave masters for all these Israelites, they have done it so very strategically. Andarilo kuda oka bhayam erpaddadi, Israel prajalandaru kuda bhayamlone untunnaru anamata. Tarvata pillalanu ganadappudu kuda moga pillalaithe champeyal ani cheppesi ee oka mandasanglaku cheppadamu. Aina the Lord saved Moses. Moses was a Hebrew boy raised in Pharaoh's house and was given a name Moses, taking out of the water. Now you have to understand, Moses had the blood of a Hebrew, and then he was raised in Pharaoh's house. When the time came, he knew who he was, the real identity. But when he knew the real identity, he also saw the mentality of these people. Even if he wanted to free his people, these people are not willing to free themselves. Now that is what the slave mentality that I'm talking about.
Moses wanted to free the people of Israel, but they have no intention, you know, to listen to him and to be saved. Why? Because they are comfortable under this persecution, under these hardships, they were comfortable. Now, when God sent again after 40 years, ఆయనకు మళ్ళీ 40 ఇయర్స్ తర్వాత మిడియన్ లో మరి ఆయనను దర్శించి తిరిగి మోషేను అక్కడ పంపించినప్పుడు దేవుని ప్రియబిడ్డలారా ఇట్ వాస్ వెరీ డిఫికల్ట్ ఫర్ మోసెస్ టు రిడీమ్ ద పీపుల్ ఆఫ్ ఇజ్రాయెల్ ఐ టెల్ యూ ద సీక్రెట్ వై గాడ్ సేస్ యూ హ్యావ్ టు సెలబ్రేట్ ద పాస్ ఓవర్ ఎవ్రీ ఇయర్ యు నో వై గాడ్ సెడ్ టు సెలబ్రేట్ ద పాస్ ఓవర్ ఎవ్రీ ఇయర్ బికాస్ ఎవ్రీ ఇయర్ దే విల్ రిమెంబర్ ద ఇన్సిడెంట్ దట్ హ్యాపెండ్ హౌ ద పీపుల్ How God redeemed the people of Israel from Egypt. I go to deshamlo nundi valani ye vidhanga vidipinchutaru anna sangati oka pandagaga meeru aacharinchali. You have to celebrate that as a festival. But what is the meaning of it? The meaning is every year you have to take time and to know how God has redeemed you from that slavery. Abhalisatva jeevitamlo nundi bayatiki teesukoni vachadu. Devudu ఐగుప్తు దేశంలో నుండి ప్రజలను బయటికి తీసుకుని రాగలిగిండు గాని 40 సంవత్సరాలు అరణ్యంలో ఉన్నా సరే ఐగుప్తును వాళ్ళ హృదయంలో నుండి తీసేయలేకపోయాడు. ఎప్పుడు కూడా చూడండి ఆ స్లేవ్ మెంటాలిటీ అనేది ఏంటిది అనేసి అంటే యునో ఐ వాస్ జస్ట్ థింకింగ్ అబౌట్ ద సంథింగ్ అనమాట. వాళ్ళు ఒక ప్లేస్ వచ్చినప్పుడు ఆ ఎర్ర సముద్రం దగ్గరికి వచ్చినప్పుడు when they saw the Egyptians coming back of them, why they did not turn back and fight the Egyptians? They were 600,000 600,000 కాలు బలము కలిగినటువంటి యుద్ధము కలిగినటువంటి యుద్ధానికి వెళ్ళేటటువంటి వారు 600,000 మంది అయితే వై పీపుల్ ఆఫ్ ఇజ్రాయెల్ డిడ్ నాట్ టర్న్ బ్యాక్ అండ్ ఫైట్ విత్ ద ఈజిప్షియన్స్ ద రీజన్ ఈస్ దే ఆర్ స్టిల్ హ్యావింగ్ ద స్లేవ్ మెంటాలిటీ ఎ స్లేవ్ విల్ నాట్ ఫైట్ అగెయిన్స్ట్ ద మాస్టర్ సో ఎ మాస్టర్ అందుకనే నేను ఇది ఇంతకు ముందు కూడా నేను ఛాన్సల్ చెప్పినాను మరి ఒక మీరు గమనించిన రోజు ఒక పెద్ద ఏనుగు అది చిన్నగా ఉన్నప్పుడే దానికి ఒక తాడేసి ఒక చెక్కకు కడతారనమాట. కానీ ఆ చెక్కకు కావసుకునే వాళ్ళు దాన్ని షార్ప్గా ఉన్నటువంటి కొన్ని పెడతారనమాట, ప్లేడ్లు అవన్నీ కూడా పెడతారనమాట. అయితే ఈ చిన్నగా ఉన్నప్పుడు ఈ ఏనుగు ఆ కాలుకు కట్టేసినటువంటి ఆ యొక్క దాన్ని తన్నుతుంది, దాని నుంచి తీసేయడానికి అది ఎంత తన్నుతుందో అంత గాయపరచబడుతుంది దాని కాలు. అది అంత గాయపరచబడుతుంది కాబట్టి అది తన్ని దాని తర్వాత ఇంకా తన్నడము ఆపేస్తుంది. ఎందుకంటే తన్నిన ప్రతిసారి దానికి గాయమవుతుంది కనుక. అది చిన్నగా ఉన్నప్పుడే దాన్ని అట్లా ట్రైన్ చేస్తారు కనుక అది పెద్దదైన తర్వాత కూడా ఒక చిన్న తాడేసి ఆ మొద్దుకు కట్టేస్తే అది దానికి తెలీదు దానికి ఉన్నటువంటి పవర్ ఏంటిదో. ద ఎలిఫెంట్ డజంట్ నో ద పవర్. అది ఒకవైపు పెద్ద పెద్ద లాగ్స్ ని చెట్లను అన్నిటినీ ఆ లాగ్స్ ని తీసి అది ట్రాన్స్పోర్ట్ చేయడానికి చేస్తదేమో కానీ ఒక చిన్న తాడేసి ఆ దానికి కట్టేస్తే మాత్రము దాన్ని తెంపుకోదు. ఎందుకంటే అది చిన్నగా ఉన్నప్పుడు అది తెంపుకోవడానికి ట్రై చేసినప్పుడు దేవుని ప్రియపెట్టారా అది గాయపరచబడ్డది కనుక అది ఏమనుకుంటుందంటే నేను ఎప్పుడు కూడా ఈ యొక్క బంధకంలో నుండి నేను బయటికి రాలేనని చెప్పేసి అది అనుకుంటది అనమాట. సో దాట్ ఈస్ ఎ స్లేవ్ మెంటాలిటీ ఫర్ మోర్ దెన్ 400 ఇయర్స్ పీపుల్ ఆఫ్ ఇజ్రాయెల్ వేర్ ఇన్ ఈజిప్ట్. వెన్ ద లార్డ్ రిడీమ్ ద అమౌంట్ ఆఫ్ ఈజిప్ట్ స్టిల్ దే హ్యాడ్ దట్ స్లేవ్ మెంటాలిటీ. ఎ స్లేవ్ మెంటాలిటీ ఈస్ ఎ మెంటాలిటీ దట్ విల్ నాట్ ఎక్స్పీరియన్స్ ద ఫ్రీడమ్ ఈవెన్ ఇఫ్ యూ ఆఫర్ దెమ్. దేర్ వాస్ ఎ రెడ్ సీ, రెడ్ ఎర్ర సముద్రము ముందుంది. ఆ ఎర్ర సముద్రమును రెండు పాయలుగా చీల్చడానికి కారణం ఏంటంటే ఇస్రాయేల్ ప్రజలకు కొత్త ఓనర్ గురించి దేవుడు చెప్తూ ఉన్నాడు. హల్లెలూయా చెప్పండి అందరూ ఒకసారి. గాడ్ ఇస్ టీచింగ్ దెం అబౌట్ దిస్ ట్రూ ఓనర్. లెట్ మీ కాల్ ఎ ట్రూ ఓనర్ రాదర్ దెన్ ఎ న్యూ ఓనర్. ఎ ట్రూ ఓనర్ దాట్ ఎవ్రీ వన్ నీడ్ టు బి రికన్సైల్డ్ నౌ టు దిస్ ట్రూ ఓనర్ దట్ ఈస్ గాడ్. It is not the Pharaoh, but it is God who is the owner of the people of Israel. Now remember, why God has done all these miracles is to show them the akada mannanu kurpinchindu. Enduku? Endukante vallanu poshinche poshakudu
ఫారో కాదు అరణ్యములో కూడా వారిని పోషించగలడా సామర్థ్యము కలిగిన దేవుడని నిరూపించడానికి బండలో నుండి నీళ్ళనిచ్చిండు ఎందుకనంటే టు ప్రూవ్ దట్ హీ కెన్ గివ్ దట్ వాటర్ ఫర్ దెమ్ మాంసం ఇచ్చిండు గాడ్ గేవ్ ద మీట్ గాడ్ గేవ్ ద వాటర్ గాడ్ గేవ్ మన్నా Why? Because God wanted to tell these people, now there, God has to train the people of Israel for the true owner, that is God Himself. చూడండి మూడు దినాల ప్రయాణం అయిన తర్వాత వాళ్ళు ఒక మార దగ్గరకు వచ్చిండ్రు ఆ నీళ్ళంతా కూడా చేదుగా ఉన్నాయి అన్నమాట అయితే వాళ్ళ ఎఫర్ట్స్ వాళ్ళ యొక్క ఎఫర్ట్స్ తోని వాళ్ళు అక్కడికి వచ్చింది కానీ దే కెనాట్ డ్రింక్ ద వాటర్ బట్ దిస్ వాటర్ I really don't understand everything what God has in his mind for the people of Israel. But why would God allow 3 days to walk Jeshnaka, unna neelan kuda taagakunda unnatundi aa chedu neelan ichindo telliyadu gaani. What if God says a small remedy was given for them, a key was given that they will be able to drink it. What is that God wanted to prove there? God wanted to prove that a situation aina sare, ఆ స్లేవ్ మెంటాలిటీకి ఉన్నటువంటి ఒక గుణం ఏంటిదంటే ఏదన్నా చిన్నది ప్రాబ్లం వస్తే వాళ్ళు ఏడవడం మొదలు పెడతారు వాళ్ళు సనగడం మొదలు పెడతారు వాళ్ళకు కోపం వచ్చేస్తుంది వాళ్ళు తిరుగుబాటు చేస్తారు చూసావా దాంట్లో నేచర్ ఆ నేచర్ లో ఉన్నది ఫస్ట్ ఆఫ్ ఆల్ దే విల్ క్రై ఈవెన్ ఫర్ స్మాల్ సిచ్యువేషన్ అండ్ దే విల్ గ్రంబల్ అబౌట్ దాట్ అండ్ దే విల్ షో యాంగర్ Now, if you are showing this one, when a new situation is coming to you, you don't know how to react, you are crying about it, you are grumbling about it, and you are showing anger, and then you are showing disobedience and rebellion attitude, those are the slave mentality. Those are the slave mentality. Now, we need to understand. Let us read 1 Kings chapter 18 verse 21. That is the reason Elijah is saying something to this people. Elijah is saying something to the people. 1 Kings chapter 18 verse 21. 1 Kings 18:21. Elijah. జనులందరి దగ్గరకు వచ్చి ఈనాళ్ళ మట్టుకు మీరు రెండు తలంపుల మధ్య తడబడుచుండురు యెహోవా దేవుడైతే ఆయనను అనుసరించుడి బయలు దేవుడైతే వారిని అనుసరించుడి చూడండి ప్రకటన చేయగా జనులు అతనికి ప్రత్యుత్తరంగా ఒక మాట అయినను పలుకకపోయింది చూడండి అక్కడ ఏలియా అంటున్నాడు ఎన్నాళ్ల మట్టుకు ఈ రెండు మనస్సులలో మధ్యలో మీరు ఉంటారు ఒకవేళ దేవుడే యెహోవా దేవుడే నిజమైన దేవుడు అయితే ఆయనను అనుసరించండి ఒకవేళ బయలు దేవతనే అయితే మరి బయలును మీరు అనుసరించండి అని అంటున్నాడు ఇప్పుడు కూడా దేవుడు మనతో మాట్లాడుతున్నాడు ఐ యు ఆల్ రెడీ టు వాక్ విత్ మీ అండ్ టు వాక్ విత్ మీ అండ్ టు బి ఒబీడియంట్ టు మీ బికాస్ ఇఫ్ యు ఆర్ నాట్ ఒబీడియంట్ దెన్ యు ఆర్ నాట్ రెడీ ఫర్ ద న్యూ థింగ్ దట్ ఐఎమ్ థింకింగ్ అబౌట్ Don't just think that, you know, everything would be fine and then you will become, you know, just a regular normal. I don't think it is going to be normal. I don't think it is going to be normal. There are many servants of God, they are saying that, you know, Corona is nothing. There are many, many big things that are coming. How are we going to face them? If we are tired with this one and if we are scared and if we are fearful about this one. Any situation that you bring, you know, and then you are fearful of the situation, that is one of the characteristics. Let me give you the 10 points that I have for you. Write down all this one very quickly. This will tell the slave mentality of a slave mentality. Number one, they have no identity of their own. A slave have no identity of his own or her own. So because they don't have their own identity, I'll just tell you the little bit gist about it and then we'll go to the next one. What does it mean? They means they don't have their own identity. They will always go to people and ask them, can you define me? Can you define me? You know, I remember a story
a father calls the, you know, a son comes to a father and said, "Daddy, I found this stone, Daddy. I don't know what it is, but it is looking very different, Daddy. It is not like the other stones, Daddy." So this father says, "Okay, you go and and find out the worth of this stone. He goes to a woodcutter, and a woodcutter will offer little for it because he don't have the understanding of it. So he goes to another merchant. He knows that it is much value, but he cannot also give the right value. Then he goes again to a diamond cutter finally, and then the diamond cutter understands that this is a real diamond, and it worth so much. He says, "How much you wanted the money, you know, for this one? Because I can give any amount that you ask for." Then the child will realize the preciousness of that stone, that diamond. So it depends whom you are asking the identity. If you go to the enemy, if you go to a wrong person and ask the value of your life and ask him to define you, he will say, "You are like this, you are like this, you are like this." Chudandi, evaranna manam annaru ankonde, enu average adi mana mind lo padipothadi, dani prakarame mana pravartana untadi. So we are asking other people to define about our life. That is a slave mentality. You need to understand, for a right understanding of who you are, you have to talk to God. You have to ask the Lord. He will tell you the real value. He says, "Niku enta value undante, srushtinchinatvanti ee oka lokamanta kuda oka vaipu petti inkoka vaipu ninnu pedte nenu ninnu choose chestuntanani devudu antadu." Hallelujah. ఈ లోకంలో ఉన్నటువంటి వజ్ర వైడూర్యాలు, లోకంలో ఉన్నటువంటి ధనమంతా కూడా ఒక వైపు పెట్టి ఒకవైపు నిన్ను పెడితే దేవుడు ఏమంటాడో తెలుసా, "నేను నిన్ను చూస్ చేసుకుంటాను అన్నట్టు. అది నీ వాల్యూ అన్నమాట. సో పీపుల్ హూ హ్యావ్ ద స్లేవ్ మెంటాలిటీ హ్యావ్ నో ఐడెంటిటీ ఆఫ్ దేర్ ఓన్. దే ఆస్క్ అదర్ పీపుల్ టు డిఫైన్ అండ్ దే లివ్ అకార్డింగ్ టు దాట్ డెఫినేషన్. దాట్ ఈస్ ద స్లేవ్ మెంటాలిటీ. ద సెకండ్ థింగ్ ఈస్ slave cannot take responsibility of his actions. Slave cannot take responsibility of his or her actions. Example, the Garden of Eden. Appati varaku the relationship between God and Adam was so good. When sin entered, when Adam sinned against God, what happens is, when God asked Adam, "Why did you eat?" See the nature of sin, what it has caused the relationship. Adam is now saying, "The woman that you gave me, she gave it to me and I ate." God asked the woman, "Why did you do that?" And the woman said, "The enemy, the serpent, has cheated me." So nobody is taking the responsibility of their actions. That is a slave mentality. If you have committed some wrong, and when God says, "You know what, you're not right, when I look at your life," and I say, no, Prabhu, I'm right here. Actually, I'm doing it. ఈ యాటిట్యూడ్ ఏదైతే ఉందో నీకు అర్థమవట్లేదు, అది స్లేవ్ మెంటాలిటీ, అది స్లేవరీ నుంచి వచ్చినటువంటి మెంటాలిటీ అది. ద థర్డ్ థింగ్ దట్ ఐ వాంటెడ్ టు గివ్ ఫర్ ద చిల్డ్రన్ అండ్ ఫర్ ఆల్, నంబర్ 3, స్లేవ్ హ్యాస్ అ ఫాల్స్ అండ్ రాంగ్ పిక్చర్ ఆఫ్ గాడ్. స్లేవ్ హ్యాస్ ఎ ఫాల్స్ అండ్ అ రాంగ్ పిక్చర్ ఆఫ్ గాడ్. నౌ ఎగ్జాంపుల్, గాడ్ సెట్ అబౌట్ దిస్ టాలెంట్స్. ఒకరికి 5 talents, ఒకరికి 2 talents, ఇంకొకరికి 1 talent ఇస్తే, ఆ 5 talents ఇంకా 5 చేసిండు, 2 talents ఇంకా 2 చేసిండు, ఈ 1 talent ఇచ్చినోడు ఏం చేస్తాడో తెలుసా, తీసుకొని పోయి పాతి పెట్టేశాడు అంటాడు. మళ్ళా మాస్టర్ వచ్చినప్పుడు, "అరే నువ్వు ఏం చేసినావు రా నా 1 talentతో అంటే, "నాకు తెలుసు నువ్వు ఎస్టోన్నో చూసిండ్రవా, నాకు తెలుసు నువ్వు ఎట్లంటో, నువ్వు ఎట్లంటానంటే ఎక్కడైతే విత్తవో అక్కడ కోయడానికి పంట కోయడానికి చేస్తావు నువ్వు,
నీ వ్యక్తిత్వం నాకు తెలుసు కనుక నేను పోయి అది పాద పెట్ట నీకు బట్టి తీసుకో నీది నీకు అని అంటాడు. సి వాట్ ఈస్ డిఫైన్డ్ దేర్ హీ హాస్ అ రాంగ్ పిక్చర్ ఆఫ్ హూ హిస్ గాడ్ ఇస్. He says that you will reap where you don't sow. No, vittani chota koi vaada van depression antar. Appudu prabhu anantadu, you are a lazy servant anantadu. You are a lazy servant anantadu. Now, what we need to understand is, it is a wrong picture of who God is. See, neetoni naatanu kuda problem ade. Manaku devuni మనం దేవుని సరిగ్గా తెలుసుకొంతమందికి దేవుడు హౌ డూ యూ డిస్క్రైబ్ గాడ్ అని అంటారు. ఇప్పుడు క్వశ్చన్స్ కొంతమంది అసలు వాడికి దేవుని భయమే లేకపోతే వాన్ ముందుల మైక్ పెట్టి ఇప్పుడు చూస్తా ఉన్నాం చాలా మంది ఇంటర్వ్యూ తీసుకుంటారు. హౌ డూ యూ డిఫైన్ గాడ్ అంత అసలు భక్తి లేదు, మట్టు లేదు, మర్యాద లేదు, దేవుడు అంటే భయం లేదు. వాడు దేవుణ్ణి యు సీ గాడ్ గాడ్ నీ గాడ్. హౌ కెన్ యూ డిఫైన్ గాడ్ if you don't know who he is? You will only know God in a relationship. If you don't have that relationship with him, then you have a wrong picture of God. Somebody says God is not either male or female, he's in between those two. You know, somebody says God is like, oh, he's a big man, he has a red eyes like this and all this stuff. You don't know, you are describing God as a wrong picture. A slave mentality is the one who defines wrong as a wrong God as a wrong picture, and whatever you are describing, you are actually putting that on people's life. Chudandi kontamandi ippudu andaru anni rakaluga bayapettistha unnaru. Even nenu chusnanu, even mana Christianity lo kuda devun peru petti chaala mandini bayapettistha unnaru. Ammo ni devun sanga telo devudu em le sambi padesadu. Aadu actual ga wrong picture pettukuntadu. Enduku sampadadu? ఎందుకు చంపుతాడు? అది ఒక ఎక్స్ట్రీమ్ లెవెల్ కి పోతే దేవుడు చేసినటువంటి విషయాలు, అంతేగాని అది ఆయన వ్యక్తిత్వం కాదు. హల్లెలూయా చెప్పడానికి ఒకసారి. ఓ దేవుడు, కొన్ని పాటలు ఉన్నాయి, భీకరుండవు మా యెహోవా, అంతేగాని అది ఒక పరిస్థితిలో ఆయన భీకరుడుగా వర్ణించబడ్డాడు. ఆయన పాపాన్ని సహించలేక భూమి తెరవబడము గాని, అగ్ని ఆకాశం నుండి రావడము గాని, లేకపోతే జల ప్రవాహం చేత ఈ లోకాన్ని నాశనం చేయడం, ఇవన్నీ మనం చూస్తున్నాం. Yes, it is all true, but that is not his nature. That is not his nature. ఆయన వాత్సల్యము కలిగినటువంటి దేవుడు, కరుణాసంపన్నుడు, ప్రేమ కలిగిన వాడు, శాశ్వతమైన ప్రేమతో ప్రేమించే దేవుడు అయి ఉన్నాడు. ఇఫ్ యు డోంట్ హ్యావ్ దిస్ రైట్ పిక్చర్, ఇఫ్ యు హ్యావ్ అ రాంగ్ పిక్చర్ ఆఫ్ గాడ్, దెన్ యు ఆర్ యాక్చువల్లీ డిస్క్రైబింగ్ గాడ్ రాంగ్, అండ్ యు ఆర్ యాక్చువల్లీ యునో డిఫైనింగ్ యువర్ లైఫ్, ఆర్ యు ఆర్ లివింగ్ విత్ దట్ రాంగ్ పిక్చర్ ఆఫ్ గాడ్. దట్ ఈస్ ద స్లేవ్ మెంటాలిటీ. నంబర్ 4, స్లేవ్ ఇస్ ఫియర్ఫుల్ ఆఫ్ ద ఫ్యూచర్. స్లేవ్ ఇస్ ఫియర్ఫుల్ ఆఫ్ ద ఫ్యూచర్. భవిష్యత్ అంటే భయపడేవాడు, slave mentality kaligina vaadu. Why does he have the fear of future? Endukante ee roje inta nenu katinanga nenu unnanu, rate entido naaku teliyadu, kaani how a person will know that his future will be beautiful? According to the word of the Lord, Jeremiah chapter 29 verse 11, the Lord says, I have a plan for you, and this plan has a hope and future in it. నేను ఒక ప్రణాళిక కలిగి ఉన్నాను, అది నీకు మంచి జరగడానికి, అది నీ భవిష్యత్తులో నీకు నిరీక్షణ కలగడానికి అని దేవుడు మాట్లాడుతున్నాడు. దేవుని ప్రియులారా, సో వాట్ ఇస్ దట్ ఫోర్త్ థింగ్ దట్ ఐ సెడ్? స్లేవ్ ఇస్ ఫియర్ఫుల్ ఆఫ్ ద ఫ్యూచర్. నౌ పీపుల్ ఆఫ్ ఇజ్రాయెల్ వేర్ లివింగ్ ఇన్ ఈజిప్ట్ అండ్ దే హావ్ అడాప్టెడ్ ద పర్సిక్యూషన్, ద టార్చర్ ఆఫ్ ద ఫారో పాస్ మాస్టర్స్, అండ్ దే ఆర్ స్కేర్డ్ ఆఫ్ ద ఫ్యూచర్ దట్ గాడ్ ఇస్ షోయింగ్ దెమ్. God is showing them that I will give you a land where the honey, milk and honey will flow. I will give you that land for you. But they are scared to go to the future because they have the slave mentality. ఈ రోజు నాకు చాలు, రేపటి సంగతి నాకు అవసరం లేదు అని అనుకుంటాడు. కానీ భవిష్యత్తులోనికి, ఫ్యూచర్ లోనికి వాక్ చేసేవాడు ఎవడైతే ఉంటాడో చూసావా, వాడండి కుమారుడు. He is not a slave, he is a son. Hallelujah. The next one, slave feeds on negativity and cripple.
slave feeds on negativity and cripple. మంచిగా మనం ఉంటాము. ఒక దినము చాలా మంది ఆఫీస్ నుంచి రాగానే బా ఈరోజు అంత చండాలమైన డేనే లేదని అంటారు. ఎందుకో తెలుసా? ఎవరో ఒకరు వచ్చి వాళ్ళతో మాట్లాడతారు, లేకపోతే ఎవరో ఈమెయిల్ ఇస్తారు, లేకపోతే ఎవరో ఒక టెక్స్ట్ ఇస్తారు. ఆ టెక్స్ట్ ఇవ్వగానే దాంట్లో ఒక నెగిటివ్ స్పిరిట్, ఒక నెగిటివ్ స్పిరిట్ దాంట్లో వస్తుంది కనుక ఆ నెగిటివిటీని బట్టి ఈ మనిషి క్రిపుల్ అయిపోతాడండి, పూర్తిగా మూర్చబడిపోతాడు. ఎవరో ఏదో అన్న దాన్ని బట్టి మూర్చబడిపోతాడు. ఒక నెగిటివిటీ, యూనో యోబు అరే ఆ రోజే నీ పిల్లలందరూ చనిపోయినరు, నీకున్నటువంటి ఆస్తి అంతా కూడా పోయింది అనేసాడు. అంటే యెహోవా ఇచ్చను, టోన్ లో చేంజ్ ఏం లేదు మనకి. హల్లెలూయా హల్లెలూయా చెప్పండి. దాట్ ఈస్ ద యాటిట్యూడ్ ఆఫ్ ఎ సన్. ఎందుకో తెలుసా? నాకు చాలా సంవత్సరాల తర్వాత నేను ప్రభును అడిగినాను, ప్రభా యోబు ఎందుకు అంత స్ట్రాంగ్ గా చెప్పగలిగింది యెహోవా ఇచ్చని యెహోవా తీసుకున్నాను అని. అంటే ప్రభు చెప్పినటువంటి విషయం నేను గ్రహించిన విషయం లేదా ఏంటంటే, యోబు ఒకటి గ్రహించాడు, ఇచ్చినవాడు తీసుకున్నవాడు నా ప్రక్కకే ఉన్నాడు కనుక. ఇచ్చినవాడు తీసుకున్నవాడు నా ప్రక్కకే ఉన్నాడు కనుక నేను భయపడను. ఒక నెగిటివ్ న్యూస్ రాగానే, ఒక నెగిటివ్ న్యూస్ రాగానే, ఏదో ఒక ఆర్ఎఫ్ రావగానే, లేకపోతే ఏదో ఒకటి మనకు సక్సెస్ కాలేదని అంటే వి బికమ్ క్రిపుల్. ఒక నెగిటివిటీ మనల్ని క్రిపుల్ చేస్తున్నది అంటే దట్ ఈస్ అ స్లేవ్ మెంటాలిటీ. నథింగ్ షుడ్ షేక్ యూ. నీ మాటలు పరిస్థితిని మార్చగలగాలి. అది ఒక కుమారునికి ఉన్నటువంటి లక్షణం. అదే ఒక ఒక స్లేవ్ కు ఉన్నటువంటి, ఒక పని వారికి ఉన్నటువంటి లక్షణం ఏంటంటే, వాడు ఏ నెగిటివిటీ వచ్చినా వాడు వణికిపోతాడు అన్నమాట. The next one, the sixth one, slave obeys his master out of fear. Slave obeys his master out of fear. Oka pedda workshop lo oka manager chaana sepu camera la chusi vidu pani chestaledanta baathakani kottukunta unnadu. Chaana sepu ayin tarvata aa manager itlo vaste manager chusi iga mottham pani cheyadam modalu pettinanta. మేనేజర్ ఉన్నాడంటే ఏందిరా యాక్టింగ్ చేస్తున్నావు, నేను కెమెరాలో చూసిన గంటలు ఏమో నిలబడి బాధకాయం చేస్తున్నావు, నన్ను చూడగానే పనిచేస్తున్నావు అంటే సార్ నువ్వు వచ్చేది చూడలేదు సార్, నువ్వు చూసేది నాకు తెలియదు కదా అని అన్నాడంట. అంటే హీ ఓన్లీ వర్క్స్ వెన్ హిస్ మాస్టర్ ఇస్ వాచింగ్ హిమ్. సో హీస్ ఓన్లీ ఒబేయింగ్ ద మాస్టర్ అవుట్ ఆఫ్ ఫియర్. నౌ హియర్ ఆల్సో ఇఫ్ యూఆర్ ఒబేయింగ్, అమ్మో బైబుల్ చదవకపోతే దేవుడు మనల్ని ఆశీర్వదించడంట, అమ్మ ప్రార్థన చేసుకోకపోతే దేవుడు మళ్ళా ఆ కరుణ మన మనకొస్తుందేమో, లేకపోతే ఈ భయముతోని కాదు నువ్వు బ్రతికేది. నువ్వు భయపడుతూ దేవుని ఆరాధన చేస్తే, నువ్వు భయపడుతూ దేవుని వాక్యం చదువుకుంటూ ప్రార్థన చేస్తే నీకు కూడా స్లేవ్ మెంటాలిటీ ఉంది. ఎందుకో తెలుసా? యు నో హౌ యు హ్యావ్ టు ఒబే గాడ్, నాట్ అవుట్ ఆఫ్ ఫియర్ మై ఫ్రెండ్, బట్ అవుట్ ఆఫ్ లవ్. ఆమేన్. చాలా మంది వచ్చి నన్ను అడిగిండ్రు, పాస్టర్ గారు మేము ఏమేమి ఒబే చేయాలండి, మేము ఏమేమి చేయాలండి దేవుని గురించి, మేము దేవుని గురించి బ్రతకాలంటే అని. అంటే నాకు విచిత్రమైంది అది, అది స్లేఫ్ మెంటాలిటీ. నువ్వు దేవుణ్ణి ప్రేమిస్తే దేవుడు తెలుసుకోవడానికి వాక్యాన్ని చదువుతావు, దేవుణ్ణి ప్రేమిస్తే దేవునితో సమయం గడపడానికి ప్రార్థనలో ఉంటావు, దేవుణ్ణి ప్రేమిస్తే దేవునిలాగా బ్రతుకుతావు కాబట్టి నువ్వు పరిశుద్ధమైన జీవితం జీవిస్తావు, దేవుని ప్రేమిస్తే ఆ ప్రేమ నీలోనికి వస్తుంది, ఆ ప్రేమతో నువ్వు అనేకులను ప్రేమించగలవు. సో ఇట్ ఇస్ నాట్ వాట్ ఇస్ మోటివేటింగ్ ఇస్ లవ్, నాట్ ఫియర్. ఇఫ్ ఫియర్ ఇస్ మోటివేటింగ్, యునో ఈ ఇప్పుడు కార్ డ్రైవ్ చేస్తూ ఉంటాం, కార్ స్పీడ్ లిమిట్ 35 ఉందనుకో, మనకు తెలుసు 35 అంటే కొంచెం అంటే 40-45 వరకు అట్లా పోవచ్చు, ఎక్కువ పోతే ఓ పక్కకు పోలీసులు ఉన్నా సరే మనము 35 ఉంటే 40 ఈజీగా పోగలుగుతాం, 40 మీద పోతే స్పీడ్ ఇయర్ అని తెలుసు కదా. అదే నువ్వు 35లో పోతూ 70లో చూస్తూ 70 మీద పోతుంటే సడన్ గా కాపక్కు పక్కకు ఉండగానే ఆ ఫియర్ ఉంటుంది చూసినావా, ఆ ఫియర్ ఎందుకుంది? ఆ ఫియర్ ఎందుకంటే అబ్బా అయిపోయింది అయిపోయి
పడుతుంది నిజంగానే టికెట్, ఎందుకంటే దట్ ఈస్ నాట్ ద స్పీడ్ లిమిట్ దట్ యు హావ్ టు గో. ఇఫ్ యు ఆర్ కంట్రోల్డ్ బై ద ఫియర్, ఇఫ్ యు ఆర్ మానిటర్డ్ అండ్ ద లెడ్ యువర్ లైఫ్ త్రూ ద ఫియర్, దెన్ యూ నీడ్ టు అండర్స్టాండ్ యూ హ్యావ్ దట్ స్లేవ్ మెంటాలిటీ. దాట్స్ వెరీ ఇంపార్టెంట్. గాడ్ డజన్ వాంట్ దట్ కైండ్ ఆఫ్ మైక్రో మేనేజ్మెంట్. గాడ్ గివ్స్ యూ ద కీస్ ఆఫ్ హిస్ హౌస్. అందుకనే దేవుడు అంటాడు, మోషే నా ఇల్లంతటిలో నమ్మకమైనటువంటి వాడు అని అంటాడు. హల్లెలూయా. అంటే దాని అర్థం ఏందో తెలుసా, దేవునికి ఉన్నటువంటి ఇల్లు ఏదైతే ఉందో, ఈ ప్రపంచం ఏదైతే ఉందో, అందుకనే సాత్వికుడు భూలోకాన్ని స్వతంత్రించుకుంటాడు అని చెప్పి రాయబడ్డాడు. హల్లెలూయా. ఆయనకు కీర్తి చేస్తాడంట మోసెస్ కి, మోసెస్ ఈ ఇల్లంతట్లో నువ్వు నమ్మకమైన వాడు, నువ్వు నీ కీర్తి తీసుకొని దగ్గర పెట్టుకో, ఎందుకంటే అక్రమంగా ఏది కూడా దేవుని దగ్గరికి వెళ్ళి తీసుకోడు మోషే. హల్లెలూయా. దట్స్ సంథింగ్ వండర్ఫుల్. ద నెక్స్ట్ వన్, స్లేవ్ యాక్సెప్ట్స్ మీడియోక్రిటీ. నౌ వాట్ ఇస్ దిస్ వన్? ద స్లేవ్ విల్ యాక్సెప్ట్ వాట్ ఎవర్ దట్ ఈస్ బీయింగ్ డిఫైన్డ్ బై పీపుల్ అండ్ నాట్ అంటే ఐఎమ్ ఫిట్ ఫర్ నథింగ్, లేకపోతే దిస్ ఇస్ వాట్ ఇట్ ఈస్, యూ కెనాట్ ఎక్సెల్ ఇన్ యువర్ లైఫ్ అని చెప్పేసి అంటే, హీ యాక్సెప్ట్స్ దట్ ఇన్ బిట్వీన్ that he is scared of a living high calling for God, he will accept the mediocrity. And the meaning of that one is, people will say, you are fit for nothing, you cannot do this one, you cannot do this one. If you are around these people, they will influence you and you will also become a mediocre person, that you will think that I cannot excel, I cannot do better things for God, I am only like this. చాలా మంది అంటారు, ఎట్లా ఉంటే ఎడ్యుకేషన్ అంటే నేను యావరేజ్ బాయ్ అని అంటాడు. ఆ యావరేజ్ అని చెప్తున్నావు చూడు, నువ్వు అట్లా చెప్తున్నావు చూడు, అది స్లేవ్ మెంటాలిటీ. నువ్వు యావరేజ్ గా ఏదో బాయ్ ఏదో అట్లా. చాలా మంది అంటారు, నువ్వు హెవెన్కి పోతా, ఆ పోతా కానీ ఇస్తాడు పోయి జాడు కొడితే చాలు అని, ఆడ జాడు కొట్టేదే ఉండదు, అసలు నీకు పని లేదు ఆడ. ఆడ రోడ్లే బంగారత్తులు ఉన్నాయి, నువ్వేం జాడు కొడుతావు ఆడికి పోయి? నేను జస్ట్ యావరేజ్ బాయ్, జస్ట్ యావరేజ్, జస్ట్ యావరేజ్ గా బ్రతకడానికి కాదు, నువ్వు నిన్ను నన్ను దేవుడు పిలుస్తుంది. దట్స్ అ స్లేవ్ మెంటాలిటీ. యు ఆర్ గివెన్ ద కెపాసిటీ అండ్ ద పవర్ టు ఎక్సెల్ అండ్ టు డూ గ్రేటర్ థింగ్స్ ఫర్ గాడ్. దట్స్ వెరీ వెరీ ఇంపార్టెంట్. నౌ ద నెక్స్ట్ వన్ ఈస్, స్లేవ్ కెనాట్ టేక్ ఓనర్షిప్. స్లేవ్ కెనాట్ టేక్ ఓనర్షిప్. యు నో వెన్ యూ సీ మనం హాస్టల్స్ లో లేకపోతే స్కూల్స్ లో వర్క్ ప్లేసెస్ లో మనం చూసినప్పుడు, ఎ స్లేవ్ మెంటాలిటీ ఇస్ సంబడి హూ డోంట్ టేక్ ఓనర్షిప్. యునో వాళ్ళు ఏమనుకుంటారో తెలుసా, ఆ ఈ కంపెనీ ఉంది, అంతే పోయి ఇంతే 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 ఇక ఏదో చేసేయాలా, బయటపడాలి అంతే, ఏదో చేసి బయటపడాలి, ఏదో చేసి బయటపడాలా. వెన్ యూ టేక్ ఓనర్షిప్ ఆఫ్ ద కంపెనీ, ది ఓన్ దాట్ విల్ యాక్చువల్లీ గాడ్ లుక్స్ ఎట్ దాట్. ఆ స్లేవ్ మెంటాలిటీతో బయటికి వస్తేనే we will be able to excel in our life. God should see. Prabhu nannu aashirvadinchalanta, enduku aashirvadinchali? Devudu, when God doesn't see you taking that ownership of doing anything. Ninth one is, slave cannot commit or enter into a covenant. Oka sambandhamlo gaani lekapothe deenikaina commit kaadu. Chaala mandi ippudu commit kaakunda untaru relationships lo kuda. They are not committing. You know why they don't commit? Because they have that slave mentality. They think that they cannot take responsibility. They cannot fulfill what it demands, that relationship demands. They don't want to get into something where they are obligated to fulfill some things. So they don't take, they don't commit, they don't enter into a covenant. That is a slave mentality, my friend. I can take many examples. But today, people are not taking initiative, people are not behaving good in their houses. The way you treat your spouse will show whether you have that slave mentality or not. People now, because of the domestic violences, I have also noticed that the spouses are being treated so bad, and they because of the fear of the future, because of the fear of anything else, they are trying to say, you know, it is okay for me to live under the torture, under this humiliation of my husband or of my wife. I will live like this only because I am okay with this one. You know, I'm scared of the future, I'm scared of saying no to certain things. That is a
a slave mentality. I'm not saying just because of that, you know, cut me your husband and go to man and claim they put their husbands, so you have to be. No, that is not my point. My point is very simple, that the mindset that you have of a slave mentality will have that adaptability, and even you will have that compromised life. Slave cannot stay in the house, but the son will. Now, this is a very important last one. Slave cannot stay in the house, but the son will. But the son will stay in the house forever. Oka panivadu intilo chirakalamu undadandi. Kumarudu maatrame untadu. అది పరలోకం గురించి సూచిస్తున్నటువంటిది. ఈ స్లేవ్ మెంటాలిటీ కలిగే మనము ముందుకెళ్తున్నాం అనుకోండి, ఈ స్లేవ్ మెంటాలిటీతోనే మనము ఈ యొక్క లోకాన్ని ముగించినాం అనుకోండి, అప్పుడు దేవుడు అంటాడు, నీవు ఈ స్లేవ్ మెంటాలిటీతోనే ఉన్నావు కనుక ఐ హావ్ గివెన్ యూ ద రిడెంప్షన్ బట్ యు హావ్ నాట్ యూటిలైజ్ దట్ రిడెంప్షన్. Did not come out of that slavery, you are living like a slave, kabatti you don't have a place in my kingdom, anje pesi the Lord says. So only the son will remain with God forever, not a slave. With a few observations, and I would like to, you know, bring to your notice about Galatians. This is the main passage. I would like to read this one, and we will see what the Lord has in the end. Galatians chapter 4 verses 1 through 7. Galatiyalaku rasina patrika 4va adhyayam modati nunchi 7 vachanalu chadukundam. Mariyu nenu cheppukune demanaga varasulu annitikini karta ayunnanu varudai unnanta kalamu atanikini dasanikini e vedamulu ledu tandri cheta nirnayimbabadina dinam vachu varaku atanu samrakshikula yokkayu gruha nirvahakula yokkayu aadinamlo undanu. అటువలే మనమును బాలురమై ఉన్నప్పుడు లోక సంబంధమైన మూల పాఠములకు లోబడి దాసులమై ఉంటుంది. అయితే కాలము పరిపూర్ణమైనప్పుడు దేవుడు తన కుమారుని పంపెను, ఆయన స్త్రీ నందు పుట్టి మనము దత్తపుత్రులను కావాలని ధర్మశాస్త్రమునకు లోబడి ఉన్న వారిని విమోచించుటకై ధర్మశాస్త్రమునకు లోబడిన వాడాయను. మరియు మీరు కుమారులే ఉన్నందున నాయన తండ్రి అని మొరపెట్టు తన కుమారుని ఆత్మను దేవుడు మన హృదయములలోనికి పంపెను. కాబట్టి నీవిక దాసుడవు కావు, కుమారుడవే. కుమారుడు అయితే దేవుని ద్వారా వారసుడవు. థ్యాంక్ యూ అమ్మా, థ్యాంక్ యూ తల్లి. లుక్ ఎట్ దిస్ వర్సెస్ వెరీ కేర్ఫుల్లీ. మొట్టమొదటి పాయింట్ నేను జ్ఞాపకం చేయాలనుకుంటున్నాను లాస్ట్ లో ఏంటిదంటే, మీ మరియు నేను చెప్పినది ఏమనగా వారసుడన్ని అంటకును కర్త అయి ఉన్నవాని ఉన్నను బాలుడై ఉన్నంత కాలము అతనికి దాసునికి ఏ భేదము లేదు. బాలునికి దాసునికి ఏ భేదము లేదు అంటే దాని అర్థం ఏంటి దర్శన అంటే, ఇంట్లో చిన్న పిల్లలుంటే ఆ చిన్నపిల్లలకు ఆ ఇంట్లో పనిచేసేటటువంటి పని వాళ్లకు ఏ భేదము లేదని దేవుడు అంటా ఉన్నాడు. దాని అర్థం ఏంటి దర్శన అంటే, A little boy doesn't know the importance of a sonship. Alite konchamu aa pillalu peddaga aitha unnaru anko, peddaga aitha tarvata vallaku ardham aipothadi, are ee illu naadi, ina maa daddy, ina maa ime maa mummy, ఇదో ఇది ఈ యొక్క డైనింగ్ టేబుల్, ఈ టీవీ. అప్పటి వరకు పనులు పిల్లల్ని అంటా ఉన్నారు అనుకో, ఏ నువ్వు టీవీ పెట్టదు, నువ్వు ఫ్రిడ్జ్ తెరవద్దు, నువ్వు అది చేయొద్దు, ఇది చేయొద్దు అని చెప్పేసి పనులు చెప్తా ఉంటా. ఎందుకు జరగదు, ఇది మా డాడీది అని అంటారు, ఇది మాది అని అంటారు. సో వెన్ యూ గ్రో అప్ దెన్ యూ విల్ అండర్స్టాండ్ ద ఓనర్షిప్ ఆఫ్ దట్ హౌస్. సో ప్రభు ఏమంటున్నారంటే, ఇప్పుడు మనము ఎదగకపోతేనంట ఈ చివరి దినాల్లో మనము ఆయన కుమారుడైన యేసు స్వరూపములో మనము మార్చబడకపోతేనంట మనకు తర్వాత ఏ భేదము లేదు అని ప్రభు అంటా ఉన్నాడు. కానీ మనం ఎప్పుడైతే బలపడతామో, మనం ఎప్పుడైతే బలం పొందుకుంటామో, ఆ నిర్ణయ కాలము వచ్చినప్పుడంట, అటువలే మనము బాల్యమై ఉన్నప్పుడు లోక సంబంధమైన మూల పాఠములకు లోబడి దాసులమై ఉంటివి. అంటే దాని అర్థం ఏంటంటే, ఈ లోకం ఎట్లా చెప్తుందో అట్లనే మనం వింటా ఉండేనమాట. ఈ లోక సంబంధమైనటువంటి విషయాలకు మనం దాసోహంగా ఉండి మనము దాన్నే మనము
మనము కరెక్ట్ అనుకొని దానికి దాసులమై ఉంటుంది. కానీ అయితే కాలము పరిపూర్ణమైనప్పుడు దేవుడు తన కుమారుని పంపెను, ఆయన స్త్రీ అందు పుట్టి మనము దత్తపుత్రులము కావాలని ధర్మశాస్త్రములకు లోబడి ఉన్న వారిని విమోచించుటకై ధర్మశాస్త్రములకు లోబడిన వాడాయను. మరియు మీరు కుమారులై ఉన్నందున ఆయనను తండ్రి అని మొరపెట్టి తన కుమారుని ఆత్మను దేవుడు మన హృదయంలోనికి పంపెను. కాబట్టి నీవిక దాసుడవు కావు. అందరం చెప్పాల, నీవిక దాసుడవు కావు, నీవు కుమారుడవే. కుమారుడవైతే దేవుని ద్వారా వారసుడవు. హల్లెలూయా. యు ఆర్ నాట్ ఎ స్లేవ్ బట్ యు ఆర్ ఎ సన్. యు నో లాంగర్ స్లేవ్ బట్ యు ఆర్ ఎ సన్. అండ్ హౌ కెన్ యు డిస్కార్డ్ ద స్లేవ్ మెంటాలిటీ? All the list that I have given for you in the, you know, in before that, you know, that is something that you need to watch very carefully. I will tell you one last thing and then I will close it here. Chaala samacharalu oka vyaktini bandilo pedte aa bandimpabadina tundi aa yokka naalugu godalu lekapothe aa yokka ఆ బార్ గాని, లేకపోతే ఆ బార్స్ ఉంటాయి కదా, ఆ జైల్లో ఉన్నటువంటి బార్స్, చాలా కాలం అయిన తర్వాత అందులో ఉన్నటువంటి ప్రిజనర్ అనుకుంటాడు, దీస్ ఆర్ ద సేఫ్టీ వాల్స్ ఫర్ మీ అనుకుంటాడు. ద ప్రిజన్ వాల్స్ విల్ బికమ్ హిస్ సేఫ్టీ వాల్స్. బయట ప్రపంచానికి భయపడి అందులోనే ఉండడానికి ఇష్టపడతాడు అన్నమాట. అప్పుడు ఆ ప్రిజన్ వాల్స్ వానికి సేఫ్టీ వాల్స్ గా కనబడతాయంట. ఇంకొక విధంగా చెప్పాలంటే ఒక రైటర్ అంటాడు, స్లేవ్ మెంటాలిటీ అంటే ఎట్లాంటిది అనిస్తానంటే, ఒక పింజరంలో పుట్టినటువంటి పక్షి అంట, బయట ఎగురుతున్నటువంటి పక్షులను చూసి వాటికి ఏమైనా రోగం వచ్చిందేమో అనుకుంటారంట. ద బర్డ్ విచ్ ఇస్ బోర్న్ ఇన్ ద కేజ్ విల్ థింక్ ఎ ఫ్లయింగ్ బర్డ్ హ్యాస్ ఇల్నెస్. అర్థమవుతుందా? సో దాట్ ఈస్ వేర్ వీ హ్యావ్ టు అండర్స్టాండ్, గాడ్ ఈస్ ఆస్కింగ్ అస్ టు డిస్కార్డ్ దట్ స్లేవ్ మెంటాలిటీ. ఆ స్లేవ్ మెంటాలిటీ అనేది మన నుంచి తొలగించాలంట. నీకు అన్నీ ఇచ్చిన దేవుడు నీతో మాట్లాడే మాట ఏంటిదో తెలుసా? నేను అన్నీ నీకు ఇచ్చినాను కదా, ఆ అన్నిటిని బట్టి నువ్వు తెలుసుకోవాల్సిన విషయం ఏంటంటే, నీవు బానిసవు కాదు, నేను నీకు నా కుమారుడని నేను నీకు ఇచ్చినాను అది. హల్లెలూయా. యు హ్యావ్ టు రిమెంబర్, ఇఫ్ ఐ హావ్ గివెన్ యూ ఆల్ దట్ వాట్ ఐ హావ్ గివెన్, ఐ హావ్ గివెన్ యూ బికాస్ యు ఆర్ మై సన్ అండ్ యు ఆర్ మై డాటర్. సో డోంట్ హ్యావ్ దిస్ స్లేవ్ మెంటాలిటీ. పీపుల్ హూ మర్మర్ ఫర్ ద థింగ్స్ దట్ దే డోంట్ అండర్స్టాండ్, ఈవెన్ యూ డోంట్ అండర్స్టాండ్. The word of God says, even if you don't understand what God is doing, if you don't rebel against Him, you are showing that you don't have the slave mentality. Even if you don't see the future, that is what Hebrews says, 11th chapter. ఇదిగో కనబడకుండా ఉన్నటువంటి వాటిని అవి నిజ స్వరూపం అని నమ్మినటువంటి ఆ యొక్క ఫెయిత్ ఏదైతే ఉందో, దాట్ ఈస్ అ సైన్ ఆఫ్ ఎ సన్షిప్, నాట్ ఎ స్లేవ్. Now today, what is important is, we need to understand that when God has something that He has kept for us, even if you don't understand, if you can still believe, you are not having the slave mentality. So, నీకు కనబడ్డప్పుడు అల్లా ఈ స్లేవ్ మెంటాలిటీని డిస్కార్డ్ చేస్తూ ఉండాలి, మొత్తం తొలగించాలన్నమాట. ప్రభా నాకు ఏదా ఇది అర్థమవుతలేదు ప్రభా, అయినా నేను గుణగాను అయినా, ప్రభా నాకు ఇదేదో కనబడతలేదు ప్రభా, నా ఐ కెనాట్ సీ మై ఫ్యూచర్, బట్ లార్డ్ యు నో ఐఎమ్ నాట్ క్రిపల్, Lord, if I'm scared of my future, help me not to be scared of it. ఎందుకో తెలుసా? వాగ్దానమును పట్టుకొని ముందుకు వెళ్ళేటటువంటి వాడు స్లేవ్ మెంటాలిటీ కలిగిన వాడు కాదు. హల్లెలూయా. దేవుడు ఏదైనా వాగ్దానం చేస్తే ఆ వాగ్దానం పట్టుకొని ముందుకు వెళ్ళేటటువంటి వాడు మరి కుమారుడు కుమార్తెలు అని చెప్పేసి మనం జ్ఞాపకం చేసుకోవాలి. ఈ సమయంలో ప్రార్థనలో సమయం గడుపుదాం. లెట్ అస్ ఆల్ లుక్ టు ద లార్డ్ ఇన్ ప్రేయర్. ప్రార్థన చేస్తున్నాము, దయచేసి ప్రభుని అడుగుదాం. ప్రభా, మేము కూడా ఆ ఇస్రాయేల్ ప్రజల్లాగా ఉన్నామా ప్రభువా? ఆ ఐగుప్తులో నుంచి బయటికి వచ్చినాము, కానీ కానాన్లో ప్రవేశించినటువంటి
ఆ సంఖ్యలో మేము ఉంటే మమ్మల్ని క్షమించమని ప్రార్థన చేసుకుందాం. నిజంగా చెప్తున్న దేవుని ప్రియులారా, God doesn't want the people who are not receiving his freedom completely. God brought you out of Egypt, but if Egypt is not going out of your heart, you still have that slave mentality. Today God is asking you to discard. How can you discard the slave mentality? Trusting God with all your heart. Trusting him even if you don't see your future. Trusting even if you don't understand. Moving forward with the promises of God. Believing even if you don't see that in your life. That is the sign of a king. Sonship, my friend. But we need to understand and we need to remember. Hallelujah. Prarthana chestunnam. Prabhu nadu prabhu. నేను కూడా మా తాతలాగానే నమ్మి మా తాత లాంటి బిహేవియర్ కలిగి నేను ఉండి ఇట్లనే ఉండాలేమో ఇట్లనే నేను ప్రవర్తించాలేమో అని అనుకుని ఉంటున్నాను, కానీ ఐ నెవర్ చెక్ మై బిహేవియర్ విత్ యువర్ వర్డ్. మేబీ ఐ హ్యావ్ దట్ స్లేవ్ మెంటాలిటీ. ఐఎమ్ బిహేవింగ్ లైక్ మై గ్రాండ్ ఫాదర్. మై ఫాదర్ బిహేవ్డ్ లైక్ హిస్ ఫాదర్. I am behaving like my father and my son should behave like me and in one kuntudachu. But if your grandfather had that slave mentality, your father have that slave mentality, you have the slave mentality, you are giving the slave mentality to your son. That has to be broken. That curse has to be broken. People who are saying, I am treated bad, so I am treating others bad. That is a slave mentality. My manager treated me bad. When I become a manager, I will treat my subordinates bad. That is a slave mentality. Heavenly Father, we thank you and we praise you for this wonderful time that you have given. నిజానికి మేము దేనికి కూడా అర్హులం కాదు ప్రభువా. నీ అపూర్వమైనటువంటి నీ కృప ద్వారా నిజంగా మమ్మల్ని మీరు కొనుక్కున్నారు. యు హావ్ పర్చేస్డ్ us, మైటీ గాడ్, బై యువర్ ప్రెషియస్ బ్లడ్. యు హావ్ గివెన్ us దట్ ఫ్రీడమ్, మైటీ గాడ్. యేసయ్యా, యేసయ్యా, అయ్యా, ఈ సమయంలో మీకు మొర పెడుతున్నాం తండ్రి. ప్రభా, నన్ను నమ్మినటువంటి వాడు నాకంటే గొప్ప కార్యాలు చేయగలడు అని మీరు అనగలిగిన మాటను బట్టి మీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాం. You are asking us, mighty God, not to have the slave mentality, but to have the mentality of a king, mentality of a son, mighty God. Tandri, nee kante goppa karyalu evaru cheyagalaru tandri. Kani meeka aasha undi chudu prabhu, my student need to become more greater than me ani prabhu. Meerunnatundi aa maatanu batti meeku krutagnata stutulu chellistunna. Lord, we are asking you. You said, I am heavenly bread. Father, will you please help us, mighty God, that we will feed upon, Lord, you, mighty God. Feed upon your promises, mighty God. You said, I am a living water. Help us, Father, that we long for that living waters, mighty God. Tandri, help us, mighty God. Take us out of that slave mentality and help us, mighty God, to take ownership. To take, Lord, ownership and responsibility of our actions, mighty God. Not just to blame others, Father, but Lord, to take responsibility, mighty God. Will you please help us, mighty God, that we don't cripple when we hear some kind of a negative thing, mighty God. Lord, will you please help us, mighty God, the person who can define us is you, not the people around, the situations around, mighty God. Avi mammali naina define cheyagurudu deva. If we are asking, Lord, if we are waiting for other people's approval, naina, మమ్మల్ని వాళ్ళు అప్రూవ్ చేయాలి, మనల్ని చూసి వాళ్ళు అప్రూవ్ చేయాలనే ఆ మనస్తత్వంలో మేము ఉంటే ప్రభా, దయచేసి మీరు మమ్మల్ని విడుదల చేయమని కోరుతున్నాం తండ్రి.
మేమెట్లయితే ఉన్నామో ప్రభువా అది నీ కృప ద్వారా నా తండ్రి. యు వాంట్ us మైటీ గాడ్, యు లవ్ us మైటీ గాడ్, యు సింగ్ ఓవర్ us Zephaniah 3:17, యు సింగ్ ఓవర్ us మైటీ గాడ్, యు టేక్ జాయ్ అబౌట్ us మైటీ గాడ్. ప్రభువా ఒక తండ్రి తన కుమారుడు నాయన నా తండ్రి ఒక బానిసలాగా ప్రవర్తిస్తా ఉన్నప్పుడు, తన కుటుంబంలోనే తన ఇంట్లోనే దొంగతనాలు చేస్తున్నప్పుడు దేవా ఒక తండ్రి నాయన కుమారుడిని చూసి ఎంత బాధపడతాడో దేవా. ప్రభువా నాయన తండ్రిని బట్టి కుమారుడే గురుగడము సనగడము చేస్తా ఉంటే, తండ్రిని బట్టి ప్రభువా ఇతరులకు నా తండ్రి చెడ్డవాడని చెప్తా ఉంటే ప్రభువా అయ్యా ఒక తండ్రి కుమిలిపోయినట్టు ఈ రోజు నా ప్రభువా మా విషయం మీరు ఆ విధంగా కుమిలిపోతా ఉన్నారు దేవా. దేవా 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 మమ్మల్ని క్షమించమని కోరుతున్నాం తండ్రి. నిజంగా ప్రభువా ఒక తండ్రి తన కుమారుని అయా ఎరగకుండా ఉంటే ఏ విధంగా తన తండ్రి గురించి మంచిగా చెప్పగలడు దేవా? మేము ఏ విధంగా నీ గురించి మంచిగా చెప్పగలం దేవా? ఇఫ్ యూ డోంట్ రియలీ ట్రూలీ అండర్స్టాండ్ లార్డ్ యువర్ లార్డ్ క్యారెక్టరిస్టిక్స్ మైటీ గాడ్ నైనా యు ది గుడ్నెస్ నా ప్రభువా నీకు స్తోత్రం చెల్లిస్తున్నాం తండ్రి. దేవా అయా నా ప్రభువా మేము నా తండ్రి అయా మేము గురుగుతున్నామంటే సనుగుతున్నామంటే అవిధేయులుగా మేము బ్రతుకుతున్నామంటే ప్రభువా నైనా ఒక తండ్రి కుమారుడు ఆ విధంగా చేస్తా ఉంటే ఎంత బాధపడతాడు దేవా? ప్రభా మీరు మమ్మల్ని ఇంటికి పిలిచారు, దత్తపుత్రాత్మను నాయన మీరు మాకు ఇచ్చి మీ కుటుంబంలో నాయన మీ బిడ్డలుగా ప్రభా మీ పిల్లలుగా మమ్మల్ని చేస్తున్నారయ్యా తండ్రి, మీకు స్తోత్రములు చెల్లిస్తున్నాము. ఈ మధ్యాహ్న సమయము ప్రభా అయా ఈ బానిసత్వపు అయా ఈ యొక్క సంఖ్యలలో ఉన్నటువంటి ప్రతి బిడ్డను కూడా మీరు విమోచించమని కోరుతున్నాం దేవా, మీకు స్తోత్రములు తండ్రి. ప్రతి కుటుంబంలో నిజమైన స్వతంత్రము నిజమైన స్వేచ్ఛ గాలిని పీల్చడానికి ప్రభా నీ కృపాని సహాయ దయచేయమని కోరుతున్నాం తండ్రి. అయ్యా ఈ రోజు ఆరాధనలో పాల్పొంది ప్రభా నీ వాక్యంలో వింటున్నటువంటి బిడ్డల గురించి ప్రత్యేకంగా ప్రార్థన చేస్తున్నాం దేవా. ఎక్కడైనా ఎవరికైనా ప్రభా ఈ బానిసత జీవితంలో ప్రభా ఉన్నట్లయితే నా తండ్రి అయ్యా మీరు వాళ్ళని విడిపించి ఒక స్వతంత్రుడుగా ఉండడానికి స్వతంత్రురాలుగా ఉండడానికి నాయనా నా తండ్రి అయ్యా నీ బిడ్డలుగా ప్రభా మేము ముందుకు సాగడానికి సహాయము చేయమని కోరుతున్నాం తండ్రి. నీ చేతిలోనికి మమ్మల్ని మా కుటుంబాలను ప్రభా అప్పగించుకుంటూ నాయనా నా తండ్రి ఈ సమయంలో ప్రభా అయ్యా మేము నేర్చుకోవడానికి సహాయం చేయండి. ఒక కుమారునికి ఉన్నటువంటి లక్షణాలు, ఒక కుమార్తెకు ఉన్నటువంటి లక్షణాలు నీ రాజ్యంలో ప్రభా అయ్యా మేము ఉండడానికి మీ కృప మీ సహాయమును మాకు దయచేయమని మీ చేతిలోనికి మమ్మల్ని మా కుటుంబాలను అందరినీ అప్పగించుకుంటూ యేసయ్య అతి పరిశుద్ధమైన నామంలో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్.